హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను మీకు ఫ్రిడ్జ్ క్లీనింగ్ ఎలా చేసుకోవాలో చేసి చూపిస్తానండి. మా ఫ్రిడ్జ్ అయితే ఆల్మోస్ట్ 3 to 4 months అయి ఉంటుంది క్లీన్ చేసి. చూడండి, ఇలాంటి కోలిన్ బాటిల్ ఒకటి ఎంటీ ఉంటే తీసుకున్నాం దాన్ని. ఇప్పుడు దీంట్లో మనము అలా గాజు గ్లాస్ ఉంది కదండి, దీంతో ఒక గ్లాస్ వాటర్ వేసుకున్నాను. హాట్ అంటే మరీ గోరువెచ్చకుంటే సరిపోతుందండి, మరీ వేడికి కాకుండా. అలాగే మన శానిటైజర్ ఉంటుంది కదండి, లిక్విడ్ శానిటైజర్ స్ప్రే లాంటిది, వాటర్ లాగా ఉంటుంది ఇది. దీన్ని కొద్దిగా వేసుకుంటున్నాను. దీనివల్ల ఏదైనా బ్లాక్ ఫంగస్ లాగా ఉన్నా కూడా, ఫ్రిడ్జ్ చుట్టూ రబ్బర్ చుట్టూ ఏదైనా ఉన్నా కూడా మనకి క్లీన్ అవుతుందండి నీట్గా. ఈ స్మెల్కి వేరే ఏమి జర్మ్స్ కూడా దగ్గరకు రావు. ఇంకా అలాగే వెనిగర్ కూడా ఒక 1/2 గ్లాస్ వేస్తున్నాను. హాట్ వాటర్ 1 గ్లాసు, వెనిగర్ 1/2 గ్లాసు, కొద్దిగా లిక్విడ్ శానిటైజర్. మీకు వీలైతే కొంచెం పచ్చి కర్పూరం కూడా వేసుకోండి, బాగా శానిటైజ్ చేస్తుంది అది కూడాను. మన ఇంట్లో వంట సోడా ఉంటుంది కదా, ఆ సోడా కూడా కొంచెం వేస్తున్నాను, 1 స్పూను. సోడా ప్లస్ వెనిగర్ యాడ్ చేస్తే కెమికల్ రియాక్షన్ అవుతుంది కదండి. సో చూడండి, ఆల్మోస్ట్ బాటిల్లో మీకు కనిపిస్తుంది, నొరగ వచ్చేస్తుంది. అది కొంచెం బయటికి ఎవాపరేట్ అయిపోయే వరకు పక్కకు పెట్టేసండి. తర్వాత ఈ లిడ్ క్యాప్ని ఫిట్ చేసేసుకోండి. ఇప్పుడు దీన్ని మనము ఫ్రిడ్జ్లో వస్తువులన్నీ బయటకు తీసేసుకొని ఎంటీగా పెట్టేసుకున్న తర్వాత స్ప్రే చేసుకుందామండి. స్ప్రే చేసుకొని ఒక 10 to 15 minutes అలాగే వదిలేసేయండి. బయట అయితే మొత్తం అదంతా సర్ఫేస్ ఒక టిష్యూ తీసుకొని కొలిన్ వేసి అంతా క్లీన్ చేసేసాను నేను. మనం ఎంత క్లీన్ చేస్తున్నా డస్ట్ అనేది వస్తూనే ఉంటుంది కదండి. చూడండి, మా ఫ్రిడ్జ్ మీరు గమనిస్తే బాగా బ్లాక్గా తయారైంతను. మా పిల్లలు సమ్మర్లో అంత ఐస్ క్రీమ్ పడేసి అంత, చూడండి ఐస్ క్రీమ్ కూడా కింద పడిపోయి మరకలు అలాగే ఉన్నాయి. అదంతా నీట్గా క్లీన్ అవుతుంది. ఒక చేత్తో స్ప్రే చేస్తూ ఇది పెట్టడం వల్ల కొంచెం నీట్గా షూట్ చేయలేకపోతున్న వీడియోను. ఇవైతే ర్యాప్ మనకి అమెజాన్లో దొరుకుతుంది కదండి, అది చాలామంది ఇప్పుడు దానికి సపరేట్ వస్తాయని వేసుకుంటారు. కానీ నేను సెల్ఫీలో కానీ ఆర్డర్ చేసుకున్నాను. వాటినే కట్ చేసి లెంత్ ఎంత ఉంటుందో అంతా వేసేసాను. అవి కూడా క్లీన్ చేసి పక్కన ఆరేస్తున్నాను. ఇప్పుడు చూడండి, మూలకి నీట్గా స్ప్రే చేసేసుకున్నాం అనుకోండి, స్మెల్ ఏదైనా ఉన్నా కూడా వెళ్ళిపోతుంది. వెజిటేబుల్ బాస్కెట్ పెట్టిన కింద ఎంత డర్టీగా ఉందో చూడండి, అదంతా కూడా మీకు నీట్గా క్లీన్ అవుతుంది. చూపిస్తాను ఇప్పుడు. పిల్లలు ఐస్ క్రీమ్ అలాగే ఉంచేసారు, మళ్ళీ తీసి కరిగిపోతుందని చెప్పేసి మళ్ళీ పెట్టినట్టున్నారు. ఈ రబ్బరు అంతా ఇలాగ లాగితే మీకు కనిపిస్తుందండి, బ్లాక్గా ఫామ్ అయి ఉంటుంది. ఆ సైడ్లో కూడా అంతా స్ప్రే చేసేసుకోండి, అది కూడా నీట్గా క్లీన్ అవుతుంది. చూడండి, ఆ రబ్బర్ కూడా అలాగ నీట్గా స్ప్రే చేసేయండి. ఇలా పొడి క్లాత్ ఒకటి తీసుకున్నానండి. ఫస్ట్ దాంతో ఈ చెమ్మంతా నీట్గా తుడిచేసిన తర్వాత, ఇంకా ఏదైనా మిగిలింది అనుకుంటే మనం టిష్యూ యూస్ చేసి తుడిచేస్తే సరిపోతుంది.
ఒక చేత్తో ఫోన్ పట్టుకున్నానండి, అందుకే క్లీన్ చేస్తున్నప్పుడు కదులుతూ ఉంది, నీట్గా రావట్లేదు వీడియో ఈరోజు. చూడండి ఆ స్ప్రే ద్వారా ఎంత డర్టీగా ఉన్న మురికి ఇలా తుడచగానే నీట్గా వచ్చేస్తుంది. ఇది డీప్ ఫ్రిడ్జ్ అండి మాది. సో ఫస్ట్ అక్కడి నుంచి క్లీన్ చేసుకుంటూ వస్తున్నాను. వీడియో అయితే కొంచెం లెంతీగానే ఉంది, ఎందుకంటే ప్రాసెస్ అంతా చూస్తే మీకే ఆ సొల్యూషన్ ఎంత నీట్గా క్లీన్ చేస్తుందనే విధంగా చూపిస్తున్నాను. చూడండి, జస్ట్ స్ప్రే చేశాను అంతే. ఇలా తుడుస్తుంటే అంత నీట్గా వచ్చేస్తుంది. ఇది కూడా మనం నీట్గా తీసి క్లీన్ చేసుకోవాలండి. ఫ్రిడ్జ్ క్లీన్ చేసినప్పుడల్లా అక్కడ కూడా బాగా మురికి పట్టి ఉంటుంది. మనం తినే వస్తువులన్నీ ఫ్రిడ్జ్లోనే పెట్టుకుంటాం కదండి. ఫ్రిడ్జ్ ఎంత నీట్గా ఉంటే మనకంత ఆరోగ్యంగా ఉంటాము. దీన్ని మళ్ళీ అలాగే ఫిట్ చేస్తున్నాను, నీట్గా క్లీన్ చేశాను అదంతా. అయితే తెలుస్తుంది చూడండి, ఐస్ క్రీమ్ మరకలన్నీ నీట్గా వెళ్ళిపోయినాయి, మీకు బాగా కనిపిస్తుంది. ఇప్పుడు ఒక టిష్యూ తీసుకొని మొత్తం క్లీన్ చేస్తే ఎక్కడైనా చెమ్మ ఉన్నా కూడా అదంతా నీట్గా వచ్చేస్తుంది. ఒక 10 to 15 మినిట్స్ మీరు వదిలేస్తే అలాగే ఫ్రిడ్జ్ ఆన్ చేయకోకుండా అందులో ఉన్న స్మెల్ ఏదన్నా ఉన్నా కూడా నీట్గా ఎవాపరేట్ అయిపోతుంది. తర్వాత మళ్ళీ స్మెల్ రాకుండా ఉండాలంటే కూడా మీరు కొంచెం బేకింగ్ సోడా, అదే వంట సోడాను ఒక గాజు బౌల్లో వేసేసి లోపల ఎక్కడైనా కార్నర్లో పెట్టారనుకోండి స్మెల్ రాదు. ప్రతి పార్ట్ కూడా నీట్గా తుడుచుకోవాలి మనము. మెయిన్ ఎడ్జెస్ ఇంకా మీకు తెలిసిన వేరే ఏమన్నా ఐడియాలు ఉన్నా కూడా చెప్పండి, ఫాలో అవుతాం మేము కూడాను. చూడండి, ఇలాంటి బ్రష్ ఒకటి తీసుకొని ఆ రబ్బర్ దగ్గర అంతా ఇలా అన్నాం చూడండి, బ్లాక్ అంతా వచ్చేస్తుంది. మీరు గమనించారా? వీడియోలో బాగా నీట్గా కనిపిస్తుంది చూడండి. అలా బ్రష్ చేస్తే అంతా నీట్గా అక్కడ ఉన్నదంతా బ్లాక్ కలర్లో ఫంగస్ లాగా ఫామ్ అవుతుంది, అదంతా వచ్చేస్తుంది బ్రష్కి. తర్వాత చూడండి అలా ఉంది కదా, అదంతా కూడా క్లీన్ అవుతుంది. ఇక్కడ చూసారు కదా, వెజిటబుల్స్ది మా పెట్టె దగ్గర ఎంత డర్టీగా ఉండిందో. ఇప్పుడు చూడండి, ఊరికే క్లాత్తో తుడుస్తుంటే క్లీన్ అయిపోతుంది.
తర్వాత ఒక టిష్యూ తీసుకున్న తర్వాత ఆ రబ్బర్ది సైడ్ చుట్టూ ఇలా పెట్టి తుడిచేస్తే చూడండి బ్లాక్ అంతా ఎంత ఉంటుందో అదంతా క్లీన్గా అయిపోతుంది రబ్బర్ అంతాను. ఏదైనా క్లాత్ పెట్టైనా తుడిచేయచ్చు. ఇప్పుడు మీకు చూపిస్తాను చూడండి, రబ్బర్ పక్కన బ్లాక్ దంతా కూడా క్లీన్ అయింది. చూడండి ఇదివరకు ఎంత డర్టీగా ఉండిందో ఇప్పుడు ఎంత నీట్గా క్లీన్ అయిందో చూడండి. ఓవరాల్గా ఇప్పుడు చూడండి అంత డర్టీగా ఉన్న మా ఫ్రిడ్జ్ ఎంత క్లీన్గా తయారైందో ఇప్పుడు. ఇంతేనండి ఫ్రిడ్జ్ క్లీన్ చేసుకోవడము. మీకు ఓపిక ఉంటే 2 months వన్స్ చేసుకోండి, లేదంటే మీ అది డర్టీగా అయినప్పుడల్లా చేసుకుంటూ ఉండండి. ఎక్కువగా కూరగాయలు తెచ్చి కూడా ఫ్రిడ్జ్లో పెట్టేసుకోకండి. ఎంత ఫ్రెష్గా తింటే అంత మంచిది ఆరోగ్యానికి. ఇప్పుడున్న పరిస్థితుల్లో ఈ వైరస్లకి దేనికి వీటన్నిటికీ మన తిండి, మనం నడుచుకునే అలవాట్లు ఇవన్నీ కూడా కారణమైపోతాయండి. మనకి ఎంత ఇమ్యూనిటీ ఉంటే అంత త్వరగా ఏ వైరస్ వచ్చినా అటాక్ అయినా ఏదైనా కూడా మనము కోలుకునే ఇది వస్తుంది కదా. దాన్ని బట్టి ఏ పూటకు ఆ పూట చేసుకుంటూ ఉండండి వంటలు కూడాను. థ్యాంక్ యూ సో మచ్.